শরীফ, ওই শরীফ, নীলিমার কি অবস্থা রে? শুনলাম তুমি ওই যে ভিডিও একটা দেখলাম, তুমি বুলে নীলিমা ছাড়া কেউরে বুঝো না, মানে অনেক মেয়ের সাথে প্রেম করছো, কিন্তু নীলিমার লগে রিয়েল, আবার এগুলা টাইম পাস। না, কথা হইলো গিয়া যে নীলিমা যে, হ্যাঁ। যার লগে আমি প্রেম করি না, নীলিমার ছাড়া, তার লগে মানে ওই প্রেমের নাটক করি আমি। নীলিমার সাথে, তার সাথে আমি মন থেকে এরে ভালোবাসি। নীলিমারে? ভালোবাসি। আচ্ছা, ভালোবাসা কিতা? বুঝি না। ভালোবাসা মানে এক পরিয়া দেখতে হয় যে নীলিমার দিকে যে মেয়ে সুন্দর দিকে ভালো, ভালো লেগে গেছে। দেখতে মানে আস্তে আস্তে মানে পাগল হয়ে গেছি গা। ও। মানে ভালো লেগে গেছে গা রে। আচ্ছা, আচ্ছা। কস কি? আস্তে আস্তে ভালো লেগে গেছে গা যে, এটা মানে ভালোবাসা। এখন কিতা ভালোবাসা চুমা টুমা দেওয়া লাগে না, তুমি দিছো নি? না তো দিছি। কস কিতা? পাইলে কই তুই? নীলিমারে পাইলে কই? আরে নীলিমা হইছে গিয়া, ওই যে আমার চাচার বাড়ি আছে, চাচনা, বুঝছো? হ্যাঁ। চাচনা গিয়া। ওই চাচনা, আমরা যাই চাচনা, ওইটা নি? জামালগঞ্জ চাচনা? জামালগঞ্জ। আচ্ছা, আচ্ছা। আচ্ছা, তারপর? এই, তুমি জামালগঞ্জ চিনো নাকি? আরে বেটা, পুলিশে কি চিনে না? জামালগঞ্জ তো আমার প্রেমিকার বাড়ি। ও, এক কাজ কর, এক কাজ কর, এই জামালগঞ্জ যাইয়া তার একটা ফোন দিস, বুঝছস? এই জামালগঞ্জ থানা থাকে। জামালগঞ্জ যাইয়া তারা ফোন দিবে, মোটরসাইকেল নিয়ে আর বেটা যাইব কি? বাপন। হ্যাঁ। বাপন, বাপন, যা, যা, বাপনরে ফোন দিস গা, নাম্বার দিয়া দিবি। এটা স্টপ কর, এটা স্টপ কর। আচ্ছা, শুনতে, তুই কিতা বিয়া টিয়া করতে নি? বিয়া করলে তো নীলিমারি করাম, প্রেম করলে তো নীলিমারি। ও নীলিমারে যদি অন্য করলে বিয়া দিলে, তুই কিতা করবে? এটা আমার মনে হয় আঘাত লেগে যাবে। তে যদি দিলে, তুই কিতা করবে? তার মন থেকে ভালোবাসি রে, তুমি জানো না। জানি, এটা তো আমি অনেক আগ থেকেই জানি, বুঝেন নাই? তার ওই কথাটা বলতে লাগে। যদি দিলে, তুই কিতা করবে? ওই তুই জোরও দিতে পারবি না। কেনে? তুই কিতা মার তুই জোরও দিতে চা। হ্যাঁ। রেপ করে ছাড়ি দে। কিতা করে ছাড়ি দিবে? রেপ করে ছাড়ি দিবে। আরে বাবা, না রে। যদি হয়ে যায় বাদে বাচ্চা টাচ্চা, এটা দায়িত্ব কে নিব? হ্যাঁ? যদি বাচ্চা টাচ্চা হয়ে যায়। আরে বাচ্চা কাচ্চা হইলে তো আমার এই দাদা, এই লাগে, মানে এটা ভাববো আমি তো হইছে। আমার আমি তো তুমি যাই তুমি এটা বিয়া করলে বেড়ে লাগে। এই রেপ কেমনে করবে? বাপ রে। রেপ কেমনে করবে? আর রেপ গান গাই আমি কইতেছি। রেপ গান গাইতাম আর এটা গান কইছি যে রেপ করতাম, হ্যাঁ, গান করতাম। তুই ইভটিজিংটা কিতা? হ্যাঁ? ইভটিজিংটা কিতা? মানে এটা যে দিলে ডায়লগ দেনা। দেসাই। ওই নাটকির পোলা, 5 কেজি যাবি এমন লাগে। আরেকটা আছে না, এইসব বুঝো না, দুধ খাও। আরেকটা আছে না যে, ওই মাঙ্গির পো, চিল মেরা দিমু তোরা, চিল মেরা দিমু। এমন নীলিমারে চিল মারমু, বুঝো? টিপ দিলে চিল মেরা দে, সেরি দে। দু, আমিও। তুই পারস নি চিল মারতে? হ্যাঁ। কস কি? কয়টারে মারছস এই পর্যন্ত? কয়টা চিল মারছস? চিল মারছি, একটারে, দুইটারে মারছি। মানে দুইটার মাঝে শরমে আমি মরে যাই গিয়া। দূর। শরমে মাথা কই রাখস? হ্যাঁ? শরমে মাথা কই রাখস? মনে করছো একটারে বড়, আরেকটা ছোট। হ্যাঁ। আচ্ছা, এটা বাদ দেও। এটা হলো খারাপ কথা। এটা আমার ভালোবাসার গপ করি, এটা হলো, হ্যাঁ? হ্যাঁ। আচ্ছা, নীলিমার লগে যে আমরা করলাম, আমরা ইয়া করতে হইলে, মানে, আরো তো অনেক কিছু দোয়া লাগবে, ঠিক আছে না? বিয়া করলে। তো আমরা যে করলাম রে ভাই। হ্যাঁ। মানে, এটা আঘাত আছে। কি লিগা? হ্যাঁ? কি লিগা? আমি জানি নীলিমারে দেখতে পারতাছি না। ওই যে তুই এনি টাইম জামালগঞ্জ যাই আমার একটা খালি ফোন দিবি, মোটরসাইকেল টাস করে দরকার হলে তুলিয়া নিয়ে আইবি, বুঝছ না? পাওয়ার আছে বেটা। তুই তুই গেলি নীলিমারে, তা নীলিমারে পাইতাম। ইস রে, আল্লাহ গেলে আমি থাকলাম বলে। আমি তুমি যেটা কও, ওইটা দুটি কও, যে তুমি কানা জোড়া আরো সারা বাজার তো আমি পারবো, কিন্তু তোর একটা ইজ্জত সম্মান আছে না, তুই বেটা বাজার, আমার ইজ্জত সম্মান কি? আমার বলে মান সম্মান সব জায়গা। তো আমার ভালোবাসা পাইলা রে। ইস, আমি তোমার দুটো চুমা দিব, দেন আমি সব কিছু তোমার লাগে করতে পারবো। তুই চুমা দিলে মনে আচ্ছা, কয় যদি, আচ্ছা, নীলিমা কয় যদি, আচ্ছা, আমি তোমার হইমু, কিন্তু সারা বাজার লেমটাইয়া ঘুরতে হইবা, লেমটাইয়া ঘুরবা নি? না। কেনে, কেনে? সে মতো অস্ত্র দিয়ে খেলবো, মাঝে মাঝে। ও, তোর তো আবার পারমাণবিক আছে। তো বিয়া আছে রে, সারা ইতার লগে বিয়া হইছে। আমি আচ্ছা, অন্য কেউ অস্ত্র কই তোর? অস্ত্র, অস্ত্র কই? আমি অন্য কেউ চুমা দিতে পারতেছি না, খালি ভাবিরে, ভাবিরে চুমা টুমা দিছি। এই দুইটা। আমি ঘুমের মধ্যে আইসক্রিম খাই আর চুমা দিই। দূর, তুই তো ওলা বদমাশ নি। ভাবি তো আমার আইসক্রিম দিবা নি, তো আমি চুমা দিবা লেগে দিই। তো আমি চুমা দিবা, ভাবিরে দিলাম, সে মানুষের ঘরে ছেড়ে দিলে একটু চুমা দিলে, মেয়ের চুমা দিলে কেমন লাগে দেখছি না তো। নীলিমার একদিন দিয়া দিয়া। ইস, নামটা কি লাগে? নীলিমা। নাম যেমন, নাম যেমন মেয়েটাও তেমন না। সুন্দর নি নীলিমা? হ্যাঁ? নীলিমা সুন্দর নি? সুন্দর না হইলে কি আর মনের মাঝে বান্ধা লাগছি? কি, দড়ি, কি জাত দড়ি, কি জাত দড়ি দি বান্ধা রাখছো? দড়ি দা না তো, মনের দড়ি দা। এটা আসল দড়ি দা না, মনের দড়ি দা বানছি। মনেরও দড়ি আছে? মনের দড়ি আছে তো। কস কি? হ্যাঁ? কস কি? মানে, কলজার মাঝে আমি ভিতরে তো লাগছি, কলজার ভিতরে কাইট্টা, আমার তো কলজার ভিতরে লাগছে। ও মাই গড। এর বাবু জানো যে কেমন ভালোবাসা, কেমন মন থেকে ভালোবাসা, কলজার অস্ত্র নিয়ে ভিতরে, কিছু মাতো। কলজার ভিতরে আর কিছু আছে নাকি? না, না, না। এটাই বুঝাইতে চাইলাম। অস্ত্র নিয়ে কিছু মাতো। এখন তোমাদের এত মান সম্মান, এত বং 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 চং করো, আবার অস্ত্র লইয়াও ডরাও। আচ্ছা, ওটা যদি, আচ্ছা, নীলিমার বাবা যদি একদিন জানে, তোর অস্ত্রগু যদি কাইট্টা ফালাই দেয়, কিতা করবে? তোর অস্ত্রগু যদি কাইট্টা ফালাই দেয়। নীলিমার বাবা জানলে মুজা, আরে, আইনা লাগুন আমার মামু, মামু হিসেবে শ্বশুর ডাকালে সমস্যা নাই। দূর। আরে, এটা বাইবেল দিলাম, যে সুরে। আচ্ছা, আমার মা বুঝে না কেন এটা, আমি যে হেন গিয়ে প্রেম করতাম, হ্যাঁ। আচ্ছা, এটা তোর মারে কি বুঝিয়ে দিয়ে দিতাম না, আমি বাড়ি দিতাম না। না, খালি বুকটার মধ্যে গায়ে মারে, এর কথা মনে নেই। কার, নীলিমা কথা? সারা গায়ে মারে। আসলে এগুলা যে কাহিনী করতাছি, ইয়া করতাছি, ভিডিও করতাছি, কারণ অনেক মনের ভিতরে ধরে আছে, আর কাহিনী করতে করতে। আরে প্রেম করতাছি না তো, ওটা কাহিনী শুন, করতাছি। শুন, এটা আমরা তো জানো, আমি কাহিনী না। এ, দর্শক ভাইরা, তোমরা কাহিনী মনে করো না, এটা আমার নিজের ভালোবাসা। পাইতাছি না দেখে তো আমি ইউটিউব